নাই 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 অ ইডিয়া ইডিয়া মারা 1 2 3 কি হল গো বডি পড়িছে হাত তো দিবা পুরা ওই দুখ পাবি হ্যাঁ যদি হাত পেট করো হাতৰিব না জানি পারে জানে বে মডিপ টু পুরা টাইট কৰি দিবা নি স্লিপৰি আছে স্লিপৰি না থাকিলে ন বলি গৈছে এগো না পিন টু খুলি গৈছে গতি আছে নেকি দৰ আছে নেকি নাই নাই কিন নাই চল ন অন যা ইউ ক্যান ডু ইট আরামসে মডি টাইট কৰি দে হা বঢ়িয়া থা বঢ়িয়া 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 তুমি বঢ়িয়া বঢ়িয়া পুরা একদম রুনি গৈছে আগা শ্যাম্পু প্যাকেট দাও এ গুরখা গুরখা ভাই মনে এনে যাবি বিয়া প্রিয় মারা মারা এনে যাব দি হবে মাথা তো কাম করি গেলে ওরে আরাম লেগ প্যান দা বাকি বডি এসে আছে পুরো এটা আমি রেকর্ড এই মা স্লিপ পড়ে যাবে এটা দুইটা দুইটা দিয়া পাবো কে এ নে ললে দিয়া উই ওই এটা কথা কিন্তু ইডিয়াতে কই থই দিউ মই সবরে ভিডিও বানাইছো না মই শিখাই দিব লাগিব কিন্তু নহলে ভিডিও না হবো ও মই মুগো হই যাব লাগিব হ্যাঁ কি হল ভিডিও जाम मार एक दो तीन हनुमान भाई सीधा जाप मार सीधा जाप जय सिया राम बोले मार दिया सीधा स्लिप कोई ना बोले सीधा है मां सीधा है मां डायरेक्ट मारी वाला ना एक नाथे के लिए आराम से हो ना मानु कौन आছে डांगोर साय एटा बनामा निकि डांगोर साय वा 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 अलग बुरी दिस टेन लोगो का प्रॉब्लम हो मजा का बाकी टेन तो पानी दे दीता बाबा टेन इते नता नबे टेन तो भेजल से लबो मन नाय मोरिता पानी जाबो मन गिस मय पानी दु नले मैं ना ना जानू दे इतना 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 इन दौरा दौरी कर लाने एक बार लाहे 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 दिवे कर अरे जगह की बुकिंग कर सब जगह हमारे लोग राखी मिशी ना ले रहा हूं